এখন বারই গেছইন হজরত, বড় বড় আপনার কিতা কও না বা ফাড়ি রাস্তার মুফতি অকল, শবে বরাত নাই, শবে কদর নাই, তেরাবি নাই। ও তুমি নাই কইয়া তুমার বইরো, আমরারে বাধা দিও না, দয়া করি। তুমার লগে আমরার কুনু তর্ক নাই। আমরা সাংগঠনিকভাবে যেইন যেতা করো, ইটাও আমরার কুনু বাধা নাই। ফুলতলি করো, সাহেব কিবলা করো, সাইদি করো, জামাত করো, যে যেতা করো, ঘুরি ফিরি দেখা যাইবো, কোরআন তো এক, আজান এক, কলমা এক। আমরার বাধাটা কানো জানো নি? বেদাতি আমরা বরদাস্ত করতাম পারি না, মানিও না। আমরা ভন্ডামি জানি না, বাতিলি ইতা আমরা পারতাম না। বাকি সাংগঠনিক যেতায় যেতা করো রে ভাই, আপত্তি নাই। দেখা যাবো তুমি কোরআনে করিম অখান মানছো নি, যেখান সাহাবায়ে কেরাম থাকি লাগাইয়া আমরা পর্যন্ত। তুমি আজান ঠিক আছে নি, কলমা ঠিক আছে নি, মাআনি ঠিক আছে নি, নমাজ ঠিক আছে নি, অউ যদি এক কোরআন আর এক হাদিস এক নবী, ভাই তুমি সাংগঠনিকভাবে তুমার চেষ্টা করো, আমরার কুনু ইখতিলাফ নাই। ইখতিলাফুল উলামায়ে রাহমাতুন, কোই বাত নেই হ্যায়। কোরআন শরীফও সাত ভাষায় নাজিল অইছে, অইলে বেদাতি, ভন্ডামি আর বাতিলি এইটা হবে না, ঠিক না বেঠিক? আমার ভাই অকল, আমার বুজুর্গ অকল, ফলদার গাছো যদি লাড়া দিলে ফল পড়ে, আল্লায় কইতরা, তুমরা তো এমনে বুঝবার লাগি আমি কইয়ার, আলাম তারা কাইফা যারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান, ভাই, মোবাইল লইয়া হরি যাও না, আপনার মেমোরিত করি নেও, মাথাত টকি তো নাই, আইছো এক নম্বর, শরমও করের না। হ্যাঁ, আর অনু মোবাইল লইয়া, হরো অন থাকি, হরো, হরো না অন থাকি। কাশাজারাতিন তাইয়্যিবাতিন, আসল আপনে কিতা লাগি নষ্ট কররা সারারে? আল্লাহর শুকরিয়া আদায় করো, আল্লায় যে ব্রেন দিছইন, আপনার ব্রেনর সামনে, হুনো, হুনি নাও, এক এক মানষর ব্রেনর সামনে আল্লায় চ্যালেঞ্জ করি না কররা, পৃথিবীর কুনু কম্পিউটার, কুনু বিমান, কুনু মেশিন পারতো নায়, আল্লায় এক মানষর ব্রেনরে অত দামি, অত সম্মানী দিছে। মানষেও তো বানায় না নি মেশিন বড় বড় কম্পিউটার, গতিকে ব্রেনও করি নেও, ফায়দা অইবো। অউ রোজা মাস আর একবার আল্লায় কইলে যখন আনা রোজায় 83 বছর 4 মাস 10 দিনর নেকি, তে গুনা করলে কিতা? মাত বুঝছো না মনে হয়? আরে ভাই, একবার আল্লায় কইলে রমজানো প্রত্যেক দিন রাইত, খালি 27র দিন তালাশ করিও না, প্রতি রাইত রমজানর প্রথম রাইত থাকি ঈদর রাইত পর্যন্ত যদি শবে কদরর নিয়তে উদ্দেশ্যে আল্লাহ আল্লাহ করো, হর রাইত শবে কদরর সওয়াব পাইবায়। আমার মা বইন অকল, দিনো পাইবায়। একবার যখন আল্লাহ কইলে, এক আয়াত পড়িলে, একবার সুবহানাল্লাহ কইলে, রমজান ছাড়া বাকি 11 মাস নায়, 83 বছর 4 মাস 10 দিন আল্লাহ আল্লাহ নফল পড়লে, তিলাওয়াত করলে যে সওয়াব, রমজানো এক মর্তবা আল্লাহর নাম লইলে অত সওয়াব। খুশ অইছইন নি? যেরা ভাইয়াইন্তে মোবাইল লইয়া দিনো টাইম পাস করো আর কও আর কত মিনিট রইছে বুলে, না আর আধা ঘন্টা বুলে, আর থুড়া আরো ছক্কা দেখিলাই। এই আপনারা নিজে নিজরে হতবা মাতাউক্কা চাইন, যদি রমজানো একবার আল্লাহ কইলে অত সওয়াব, তে গুনা একবার করলে কিতা অইবো? গুনা তো ডাবল অইতো না নি? না গুনা কমি যাইবো? ডাবল অইবো। আল্লাহর গেছে ফানা চাও, রমজানর রাইত আইতেও নায়। আল্লাহ আমরারে মোবাইলর গুনা থাকি বাঁচাও, আল্লাহ আমরারে মোবাইলর গুনা থাকি বাঁচাও, কউক্কা আল্লাহুম্মা আমিন। ইফতারো তো মা বইন অকলে আজরাইল বেটাইন আছইন জাগায় জাগায়, ডরাইয়া তারা আর কুনচু লড়তেও পারে না। আপনে আল্লাহর গেছে খুঁজো, রান্দা বাড়া করো, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, অতা পড়উক্কা। আপনে একবার যে পড়িরা, 83 বছর তো হকল বাঁচতা নায়। একবার, আর যদি 100 বার পড়িলাও, 200 বার পড়িলাও, তে আর কেউ হিসাব করতো পারবো নি। আল্লাহর আয়াত পড়ো, আল্লাহর গেছে কান্দো, তাহাজ্জুদো। কও, "আল্লাহ, আমার স্বামী তো বড় আজরাইল, আছানকা রোজা রাখছইন। ইফতার আর আসরর বাদে তো বেটিন্তর জান খাড়া, আজরাইলে কুন সময় কিতা করবো? আমার চকুর সামনে, আমার চকুর সামনে বারো তো বেটিয়ে কইরা, এরে সময় তো কমি গেছে, ইফতার লইতাম নি।" উঠিয়া অত বড় মুখ বানাইয়া কয়, "তুমার কপাল।" বালা বালি বেটিকে মাতাইরো, হুনো। বেটি ইনু বাদ কুন্তা কইছে নি? আমি হুনিয়া আমার সম্পর্কে মামা কইলাম, "মামা, মামিয়ে তো বাদ কিছু কইছইন না, আপনে অত বড়।" বুলে, "কেনে ঘড়ি দেখে না নি, মাতাইতো কেনে, পেটর ভুকে ফিটিত জ্বলে। তুমারে কে কইছে অত তুমি রাগান্ত অইতায়, তুমি রোজা খাইলাও।" লম্বা দিনর আর মুখ আসরর বাদে হামুকো লাখান সেমটা। করইন নি একটা হুজুর। ইতা পারে না। তুমি যেলা রোজা রাখছো, তুমার পরিবারেও রোজা রাখছইন, ঠিক না বেঠিক? বরঞ্চ বেটিন্তর কষ্ট বেশ। আমার বাপ ভাই অকল ই সময় বইয়া যদি কুন্তা পারো না, আল্লায় যেটা কিসমতো জুড়ইন, খাজুর, খিচুড়ি, শরবত, পানি লইয়া হুরুতা মুরুতারে ডাকো। আল্লাহ তাআলায় তান জালাল ও জামালর কসম খাইয়া কইতরা, "আমি দুনিয়াত কুনু নিয়ামত দিছি না।" কইবা, "ইতা কিতা মাতইন, তে ইতা কিতা?" আল্লায় কইরা, "আমি আল্লাহ তো, আমার গেছে সারা জমা।" মনো করো আমার হুজুরর কথা কইয়ার, তাইন লন্ডনি, বাড়ি কয়েকটা তান লন্ডনে বন্ডনে। একজন মানুষ গেলায়, গিয়া কইলা, "থুড়া আল্লার ওয়াস্তে দেউক্কা, আপনে মায়ার মানুষ তান।" হুজুরে বাক্কা কিছু আনিয়া দিয়া কইলা, "ওবা, আমি অউ আইছি বিমান থাকি লামিয়া, তাড়াহুড়ার মধ্যে, তুমি বুধবারে একবার আইও, আমি কুনটাও দিতাম পারছি না, সারা রইছে লাখে সুকেশ, ইতা খুলছি না, বুধবারে আইলে বেশ করি দিমু আমার নাতিনর সারে।" যদি একটা কথা কই, আপনারার ই কথাটা বিশ্বাসো আইবো নি? বুলে, "মাশাআল্লাহ, তাইন তো লন্ডনি বিরাট দাতা মানুষ, তে আর এখন যাইগি, বুধবারে অবশ্য বেশ করি দিবা।" ইলা বিশ্বাস আইবো না? অউ বুঝাইয়ার আপনারারে। আল্লায় কইরা, "আমার গেছে যেটা নিয়ামত, আমি কুনটাও দিছি না, সারা আমার গেছে রাখছি। বেহেস্ত তুমার জানরে দিতাম করি, আনা থাকিয়া যে ইমান আনছো, রোজা মাসো যে লেঞ্জুর ফাইত করিয়া গুনা থাকি বাঁচিছো, আমার হুকুমরে মানছো, আমি একটা মাত্র নিয়ামত দিছি আখেরাতর তুলনাত।" বুলে, "কিতা?" বুলে, "ইফতার সামনে লইয়া বন্দায় যে সময় আমারে ডাকে।" খুশ অইছইন নি? কুনু নিয়ামতও দিছইন না, কিতা দিছইন? ইফতার সামনে লইয়া অযথা সময় ধৈর্য ধরিয়া ই সময় লাস্ট টাইম বুঝ অইয়া লম্বা দিন, আপনারা খালি আল্লাহ, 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 যদি অকুতা করইন কুনু কষ্ট নাই, তিলাওয়াত করইন, মুখস্থ আলহামদু, কুলহু আল্লাহ। আমার মা বইন অকল, খাসি দিয়া যদি বাড়িত রান্ধউক্কা, ডাইল রান্ধউক্কা, সবজি রান্ধউক্কা, ইন্না আতাইনা, কুলহু আল্লাহ। ও মা, আপনে যে কুলহু আল্লাহ পড়িতরা এক আয়াত, এক আয়াতে করিমা রমজান ছাড়া যদি কুনু মানষে, মুমিনে, আল্লারে ডরাইয়া নমাজ কায়েম করনেওয়ালা মানষে যদি আয়াতুন, নবীজিয়ে নাকারা ব্যবহার করছইন, আয়াতানে তসনিয়া কইছইন না, আয়াতানে কইছইন না, আয়াতুন ওয়াহিদ ব্যবহার করছইন, জমা নায়, বহু বচন নায়, আয়াতুন, আয়াতুন, আয়াতুম মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। রমজান ছাড়া, রমজানর মাস নায়, এক আয়াতে করিমা কুনু পুরুষ, কুনু লেডিজ, কুনু নারী, কুনু বেটা মানুষ, বেটি মানষে, জওয়ানে যদি পড়ে, কইতরা আসমান আর জমিনর সারা সদকা যদি আল্লার ওয়াস্তে একবার খয়রাত করে, আল্লার কালামুল্লাহ, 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 কালামুল্লাহর এক আয়াতে করিমা, কইবা আয়াতে করিমা কিলা হুজুর বুঝছি না, এক আয়াতে করিমা যেমন কুল হুয়াল্লাহু আহাদ, অউ পর্যন্ত শেষ। কুল আউযু বিরাব্বিন নাস, এক আয়াত। আলহামদুলিল্লাহি রাব্বিল আলামিন, এক আয়াত। আমরা ইতা জানি না? রমজান ছাড়া যদি এক আয়াতে করিমা কুনু মানষে মানে আর পড়ে সহিভাবে আল্লারে পাইবার লাগি, আসমান জমিন সারা সওয়াব দি ভরাই দিমু। আইলো রমজানর মাত, আগে কইলাইছি আর কইতাম নায়। একবার আল্লাহ যদি কয় এক আয়াতে করিমা পড়ে, তা অইলে 83 বছর, 4 মাস, 10 দিন ননস্টপ আল্লাহ আল্লাহ করি যে সওয়াব পাইতো, আল্লাহ তাআলায় রমজানো অতটুক সওয়াব দিবা। আব রইলো শবে কদরর মাত। রমজানো শবে কদর তালাশ করি না আমরা? আউয়ামি করি, বুকামি করি। হুজুর সাতাইশা কুনদিন? হুজুর মাংস কুনদিন আনতাম? ইতা কি? না, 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 না। নবীজিও জানইন না। হ্যাঁ, আখেরি আশারাত যায় মানষে এতেকাফ করইন, সাহাবা অকলে করছইন, নবীজিয়ে করছইন, তালাশ করো বেজুড়া রাত। কিন্তু আল্লায় নু লগে আরো অফার দিলাইছইন, "ওগো নবী, আমি যদিও উল্লেখ করছি না ডাইরেক্ট, এর মাঝেও কারণ আছে।" কারণ থাকে না? আমার বন্দা, তুমার উম্মত অকলে রমজানর প্রথম রাইত থাকি লাগাইয়া ইদর রাইত পর্যন্ত যদি শবে কদরর নিয়তে আর তালাশে আল্লাহ আল্লাহ করইন, আমি প্রত্যেক এবাদতির মধ্যে প্রত্যেক রাইত আমি শবে কদরর সওয়াব দিমু। রইলো আরো মাত, 20 রাকাত নমাজ, এক রাকাত তেরাবির নমাজ পড়লে আল্লায় 20,000 রাকাতর নেকি দেইন। কও সুবহানাল্লাহ। আর হিবায় তো মাইনাস প্লাস করবা, হিতা তো রইলো আগে যে হিসাব দিছি। আরো এক রাকাত পড়লে আরো 20,000র নেকি, দুই রাকাত তেরাবি ইমাম সাবর পিছনে পড়িলা 40,000 রাকাতর নেকি অইলো। কত রাকাতর? 40,000র। নমাজ ছাড়তায় নি তেরাবি? এরে জুম্মাত গিয়া বারসাইন ইমাম সাবে খুতবা দিতা তো বারে থাকি আইতা কয় গো বারে উবাইব। খালি সালাম ফিরাইলা, দুলুত্তি কুন হাদিসও পাইলা, বারইয়া কয় গো আপনার জওয়ান জওয়ান গিয়া বারে বইল। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, জুরে জুরে লা ইলাহা। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই অকল, বুজুর্গ অকল, থাকউক, আপনারা সারা জানা হজাগ মানুষ, তুলা তেব রমজান সামনে হিসাবে রমজানরে আল্লার উপরে একিন রাখনেওয়ালা, রমজান সামনে আইলে অত বড় মুখ বানাইয়া খালি খুশি করবার কইবো, "রোজা আইও।" আর যেগুর তিতা কেরেলা বালা লাগে না, ইগে কইবো, "মরি গেছি জানে, আইও, আইও," না নি? এই ধরনর কথা কওয়া মানে ইগু দুজখি। অবশ্য হে দুজখ তার খরিদ করিলার। मरने के बाद दो चीज़ है, মরার বাদে দুই কাম। এক জাহান্নাম ওয়ালি সিট, এক জান্নাত ওয়ালি সিট। রমজান সামনে আর যেগে খুশি করে, ইয়াদ রাখুক, আল্লার কারণে যে তৈয়ারি করের, ই মানষে জাহান্নামর সিটরে ক্যান্সেল, ডিলিট করিয়া জন্নতর সিটরে কনফার্ম করি দিছে। ভাই, সাংবাদিক বদরুল সাব আছইন নি? জিবি টিভির মালিক, জিবি টেলিভিশন আছইন নি? আমার মিডিয়ার ভাইয়াইন, আলী আহমদরে বাড়ির কান্দার ডরো গিয়া নাও ডুবিছে। ভারতর এক শের এগু আছে, "मुझे तो अपनों ने लूटा, मुझे तो अपनों ने लूटा, गैरों से क्या गम था, मेरे कश्ती वहीं डूबी जहाँ पानी कम था।" আমার এই আল্লাহ তাআলা যাও দক্ষতা দিছইন, ইতা চিনরায় চিনে তার চিনবো, আর না চিনরায় তো তার চিনতো নায়। আমি বয়ান ওয়ান করি, আমারে আপনারার মতো মানষে, আমি মুসাফির, মেহমান মানুষ, যদি আমার খরে দিয়া কেউ বেশৃঙ্খলা করে, আগেদি করে, আমি তো মজবুর, বাধ্য। আমি অবশ্যই মৌজু ভিত্তিক, যেরায় চিনছইন, সরাসরি দেখছইন, এরায় কইতরা না, সরাসরি তো হুজুরর ওয়াজ দেখি বেলেগ। মিডিয়ার এরারে জানি না কুন জিনিসে বাধা দি রাখছে, ইনু অবশ্য ইলা অইতো নায়। বাকি বারো যেতা মিডিয়াইন্তে আল্লাহ, আল্লার রসুলর কোরআনরে আমি দীর্ঘ সময় 1.25 ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা তুফান হাদিস কোরআন কই, এক টুকরা তা দেইন না। যে আঙ্গুল দি কাটিতরা, এই আঙ্গুলে কিয়ামতর দিন সাক্ষী দিবো যে আল্লাহ, সূরা ইয়াসিনো আছে, "اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون।" এরা জানে না? জানে। এরা দুনিয়ার লালচো আল্লার গেছে একিন নাই। আর নায় কুন সাহসে তারা কোরআন হাদিসরে কাটের? ইনু আলী আহমদ মৌলানারে কাটের নি, তারা কোরআনরে কাটের, হাদিসরে কাটের। ই আঙ্গুলরে জবাব দেওয়া লাগবো আল্লার গেছে। সামাইন এর মধ্যে মিছা মাতের। খর মৌলানার অগু মিডিয়া, অগু তান চ্যানেল, অগু তান আপনার শেয়ার করিও। আমার কুনু মিডিয়া চ্যানেল নাই রে ভাই। আমার ভাই বদরুল সাব সাংবাদিক, তাইন ওয়াজ করাইরা, তান জরিয়ায় কার উদ্দায় খাওয়ারে বান্দি ঠাকুর চিনো না। আমার বদরুল ভাই, আমার ইমাম সাব, আমার কবির সাব আছইন। ইগু এক আল্লাহ তাবারাকা ওয়া তাআলা আনছইন উসিলা তাইন তাইন। অবশ্য তান চ্যানেল ইটারে আপনারা খুব গুরুত্ব হিসাবে ইটারে আমারও এক চ্যানেল মনে করিয়া।